자, 상현 마을에서 1.5km 왔는 지점이죠. 자, 오늘 유일하게 오르는 산 부엉산입니다. 자, 건너편은 이제 다시 되돌아오는 길이고요. 자, 우리 선동마을에서 왔고요. 여기서 이제 땅매산으로 가려면 이제 바로 갈 수도 있고, 우리는 여기 부엉산 전망대를 올랐다가 가겠습니다. 이쪽으로 가시면 이제 땅매산으로 바로 가는 길이고, 저희는 여기 부엉산 전망대를 올랐다가 가겠습니다. 이쪽으로 진행해도 됩니다. 자, 이 다리가 생기면서 우리 둘레길 키로수가 한 2.5km 정도 줄었습니다. 요 다리 생기기 전에는 직진해서 갔어야 됐죠. 자, 누리교에서 선동마을까지 1.4km 남았습니다.